ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިވަގުތު އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ، އެނގިވަޑައިގަންނަވާނެ ޕީއެސްއެމްއާ ދިވެހިރާއްޖޭގެ އެންމެހާ މީޑިއާތައް ގުޅިގެން ކުރިއަށް ގެންދިޔަ ޚާއްޞަ ޓެލެތޯން ސިލޯނާއެކު ދިވެހިން. މި ޓެލެތޯނުގެ ދެން އެންމެ ފަހުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ. މި ރަސްމިއްޔާތަކީ މި ޓެލެތޯނުގަ އަޅުމެންނަށް އެއްކުރެވުނު އެމެރިކާ ޑޮލަރުން ދަންނަވާ ކަމަށްވާނަމަ، 8 ލައްކައަށްވުރެ ގިނަ ޑޮލަރު. ދެން އެކި ފައިސާއިން އެންމެ ގިނަ އަދަދެއްގެ މި އެހީ އަޅުމެން ލިބުނީ ދިވެހި ފައިސާއިން. މި ލިބުނު ހުރިހާ ފައިސާއިން އެއްކޮށްލުމަށްފަހު، 8 ލައްކައަށްވުރެ ގިނަ ޑޮލަރު އަޅުމެން އެއްކުރެވިފަ މިވަނީ. އެ ފައިސާ ރަސްމީކޮށް އަޅުމެން ދިވެހިރާއްޖޭގެ ޚާރިޖީ ވުޒާރާއާ ހަވާލުކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތެއް. މި ރަސްމިއްޔާތުގެ މަޤްޞަދަކީ އެއީ، ދެން އަޅުމެން މި އުއްމީދު ކުރަނީ މި ފައިސާ ދިވެހިރާއްޖޭގެ ޚާރިޖީ ވުޒާރާއާ ޚާރިޖީ ވަޒީރު ވަޑައިގެން އެބަ ހުންނެވި އަޅުމެންނަށް، އަޅުމެންގެ މި އެހީއާ ހަވާލުވެވަޑައިގަތުމަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑު މި ފުރަތަމަވެސް ޚާރިޖީ ވަޒީރަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން އެދެނީ މި ފައިސާ ދިވެހި ސަރުކާރުގެ ފަރާތުން ރަސްމީކޮށް ސްރީލަންކާގެ ސަރުކާރާ ރައްޔިތުންނާ ހަވާލުކޮށްދެއްވުން. އަޅުމެން އަމާނާތްތެރިކަމާއެކީގެ މި ފައިސާ ދިވެހި ސަރުކާރާ ދިވެހިރާއްޖޭގެ ޚާރިޖީ ވަޒީރާ ހަވާލުކުރުމުގެ ރަސްމިއްޔާތު. އެހެން މިހާ ހިސާބުން އަޅުގަނޑު ދިވެހި މީޑިއާގެ ފަރާތުން، ޕީއެސްއެމްއާ ރާއްޖޭގެ މީޑިއާ ގުރޫޕްގެ ފަރާތުން މި ފައިސާ އަޅުމެންގެ ޚާރިޖީ ވަޒީރާ ހަވާލުކޮށްދެއްވުން އެދި، ޕީއެސްއެމްގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ ޔާމީން ރަޝީދުގެ އަރިހުން އެދެން. ޝުކުރިއްޔާ ވަޒީރު، ޝުކުރިއްޔާ ޑީއެމްޑީ. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން އަޅުމެން މި ޓެލެތޯން ކުރިއަށް މި ގެންދިޔައީ ޕީއެސްއެމުން އިސްނަގައިގެން ދިވެހިރާއްޖޭގެ އެންމެހާ މީޑިއާތަކުގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާ އެކީގަ އެއް ޓީމެއްގެ ގޮތުގަ ގުޅިގެން މި މަސައްކަތް އަޅުމެން ކުރިއަށް ގެންދިޔަ އިރުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ދިވެހި ސަރުކާރުގެ ފަރާތުން ވަރަށް ބޮޑު އެއްބާރުލުމެއް އެހީތެރިކަމެއް އަޅުމެންނަށް ލިބުނު. އެގޮތުން ހުރިހާ ވުޒާރާއަކާ، ސަރުކާރުގެ ހުރިހާ ކުންފުނިތަކަކާ، ޖަމްޢިއްޔާ ޖަމާޢަތްތަކާ، އަމިއްލަ ފަރުދުންނާ އެންމެންގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބުނު. ޚާއްޞަކޮށް މި އެއްކުރެވުނު ފައިސާ، އެ ފައިސާއާ ގުޅުންހުރި ވަރަށް ގިނަ މަސައްކަތްތައް ކުރުމުގަ އަޅުމެންނަށް ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކުގެ އެއްބާރުލުން ލިބުނު. އެގޮތުން ޚާރިޖީ ވުޒާރާ އަދި މި މާލީ ވުޒާރާ އަދި މިގޮތުން މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަދި އެހެން ވަރަށް ގިނަ ވުޒާރާތަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހާ މިހެން ގޮސް މުޅި ދައުލަތުގަ ހުރިހާ މުއައްސަސާއެއްގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބުނު. އެހެންކަމުން މި ފުރުސަތުގަ އަޅުގަނޑު ދިވެހި ސަރުކާރުގެ ހުރިހާ މުއައްސަސާތަކާ ދައުލަތުގެ އެންމެހާ މުއައްސަސާތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. ދެން މި ރަސްމިއްޔާތުގަ މި އަޅުމެން މި ފައިސާ ހަވާލު މި ކުރީ ދިވެހިރާއްޖޭގެ ޚާރިޖީ ވަޒީރާ ކަމަށް ވާތީ އަޅުގަނޑު މި ވަގުތު އަޅުމެން މި ކުރިއަށް ގެންދިޔަ ޓެލެތޯނާ އަދި ދިވެހިންގެ ފަރާތުން ސްރީލަންކާގެ ރައްޔިތުންނަށްޓަކާ މި ފޯރުކޮށްދިން އެހީތެރިކަމާ ގުޅޭގޮތުން ކޮންމެސް އެއްޗެއް ވިދާޅުވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވާނަން. ވަޒީރު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް މިފަދަ އިންތިޒާމްތަކެއް ކުރައްވައިގެން ޕީއެސްއެމުން އިސްނަންގަވައިގެން ރާއްޖޭގެ 40 މީޑިއާއެއް ހިއްސާވާ ގޮތުން ބޭއްވި ކަމަށްޓަކާ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ދިވެހި ސަރުކާރުގެ ފަރާތުން، ދިވެހި ރައްޔިތުންގެ ފަރާތުން ވަރަށް ޚާއްޞަ ޝުކުރެއް ތި ހުރިހާ ބޭފުޅުން އަރިސް ކުރަން. އަޅުގަނޑު ހިތުން މީ މިފަދަ އިވެންޓެއް މިހާ ބޮޑުކޮށް ބޭއްވުނު ފުރަތަމަ ފަހަރަށް ވުމަކީ ވެސް ވަރަށް އެކަށީގެންވާ ކަމެއް. ރާއްޖޭގެ މިހާ ގިނަ އަދަދެއްގެ މީޑިއާ މިހާ ފުޅާކޮށް މިކަން ކުރެވިގެން ދިޔުން. އަޅުގަނޑު ހިތުން މިކަމުން ވަރަށް މުހިއްމު ކަންތައްތަކެއް ދައްކުވާ އެބަ ދޭ އެބަ. އެންމެ ފުރަތަމަ ސްރީލަންކާގެ ރައްޔިތުންނަށް މި ދިމާވި ނިކަމެތި ކަމާ ގުޅިގެން، މި ދިމާވި ހާދިސާޔާ ގުޅިގެން، ދިވެހި ސަރުކާރުގެ ފަރާތުން ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ އިސްނަންގަވާ އެންމެ ފުރަތަމަ ސްރީލަންކާގެ ރައްޔިތުންނަށް އެހީވުމަށް ކަނޑައެޅި އެއް ގައުމަކީ ދިވެހިރާއްޖެ. އަބަދުވެސް އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވޭ، ކުޑަ ގައުމަކަށް ވިޔަސް ވެސް، ރާއްޖެއަކީ ޚާއްޞަކޮށް އަވަށްޓެރިންނާ ހިސާބަށް ދާއިރުގަ އެންމެ ފުރަތަމަ ކޮޅަށް ތެދުވާނެ ގައުމެއް. އެކަން އެމަނިކުފާނު ވަރަށް ސާބިތުކަމާއެކު މި ހާދިސާއާ ގުޅިގެން އެވަނީ ސާބިތުކޮށްދެއްވާފަ. އެއާ ގުޅިގެން ރާއްޖޭގެ މީޑިއާތަކުން ރާއްޖޭގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން ޕްރައިވެޓް ސެކްޓާއިން ވަރަށް ތަނަވަސްކަމާއެކުގަ އެހީތެރިކަން ފޯރުކޮށްދެއްވުން އެ ރައްޔިތުންނަށް ޚާއްޞަ ގޮތެއްގަ މި ކޮށްދިން ދިނުމުން ދައްކުވާދެނީ ސްރީލަންކާގެ ރައްޔިތުންނާ ދިވެހިންނަކީ ވަރަށް ގާތް އެއްބަނޑު އެއްބަފާ ބައެއް ގޮތުގަ، ވަރަށް ގާތް އަޚުވަންތަ ބައެއް ގޮތުގަ. އަދި އޭގެ އިތުރުން ސްރީލަންކާއަކީ އަޅުމެން ދިވެހިންގެ ދެވަނަ ހޯމްގެ ގޮތުގަ ނޫނިއްޔާ ގެދޮރުގެ ގޮތުގަ އަޅުގަނޑު ބަލައިގަންނަކަން މީގެން ވަރަށް ރަނގަޅަށް ސާބިތުކޮށްދޭ. ދެ ގައުމުގެ ގުޅުމާ، ޚާއްޞަކޮށް ރައްޔިތުން އެއް ރައްޔިތަކު އަނެއް ރައްޔިތަކާ އޮންނަ ގުޅުން ވަރަށް ސާފުކޮށް ދިވެހިން މިއަދު އެ ގައުމުގެ ރައްޔިތުންނަށް އެ ބުނެދެނީ. އަޅުގަނޑަށް މިތަނަށް އައި މަގުމަތީގަ ފެނުނު ބައެއް ސޯޝަލް މީޑިއާގެ ވާހަކަތައް ވެސް ދަންނަވާލާ ހިތްވޭ. ސްރީލަންކާގެ ބައެއް ރައްޔިތުން ހަގީގަތުގަ ވަރަށް އުފަލުން ރާއްޖޭގެ ރައްޔިތުން އިސްނަގައިގެން މި ކުރި މަސައްކަތުގެ ނަތީޖާ ފާހަގަކުރާކަން އަޅުގަނޑު ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. އަދި މިކަމުގެ ސަބަބުން އަޅުގަނޑަށް ޤަބޫލުކުރެވޭ ގޮތުން މި ދެ ޤައުމުގެ ރައްޔިތުން މެދުގަ އިހުނަށްވުރެ ވެސް ގާތް ގުޅުންތަކެއް އުފެދި، ޚާއްޞަ ގޮތެއްގަ މި ދެ ޤައުމުގެ ރައްޔިތުން އެކުވެރިކަމާ އެއްބަނޑު އެއްބަފާކަމުގަ އުޅުމުގެ ނަސީބު މާ ބޮޑަށް ވެސް މުސްތަޤްބަލުގަ ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ޤަބޫލު ކުރެވޭ. ﷲ އިރާދަ ކުރެއްވިއްޔާ، ތިބޭފުޅުންގެ މަސައްކަތްޕުޅާއެކު މިއަދު މި ލިބުނީ 800,000 ޑޮލަރެއް ނޫން. އެއަށްވުރެ މާ ބޮޑު އެއްޗިތަކެއް އަޅުގަނޑަށް މި ލިބުނީ. އަދަދު ގޮތުން ބަލާއިރުގަ އަޅުގަނޑަށް އުއްމީދު ކުރެވެނީ، އަޅުގަނޑަށް އަދިވެސް ލިބޭ ޚަބަރުތަކަށް ބަލާއިރުގަ އަދަދު މިއަށްވުރެ ވެސް އިތުރު ވުން އެއީ ވަރަށް އެކަށީގެންވާ ކަމެއް. އެއަށްވުރެ މާ އަގުބޮޑު ހަދިޔާތަކެއް ހަގީގަތުގަ ތިބޭފުޅުން ތީ ސްރީލަންކާގެ ރައްޔިތުންނަށް ފޯރުކޮށްދިނީ. އަބަދުވެސް ރާއްޖޭގެ މީޑިއާ ވެސް، ރާއްޖޭގެ ރައްޔިތުން ވެސް ސްރީލަންކާ އެއްކޮށް އޮތްކަން ތިބޭފުޅުން ތީ ސާބިތުކޮށްދެއްވި. އެއާ އެއްކޮށް މި އަޅުގަނޑުމެންނާ ހަވާލުވެގެން ދިޔުމާ އެކު އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންގެ އެންމެ އިސް ވާޖިބަކަށް ދެން ވެގެން ދާނީ މި ފައިސާ ސްރީލަންކާގެ ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ ސްރީލަންކާގެ ސަރުކާރާ ހަވާލުކުރުން. އިރާދަކުރެއްވިއްޔާ، މިއަދުގެ ވަގުތެއްގަ ރަސްމީ ގޮތުން އަޅުގަނޑުމެން މި ފައިސާ ސްރީލަންކާގެ ސަރުކާރާ ވެސް ހަވާލުކުރުމުގެ އިންތިޒާމްތައް މިހާރު ވަނީ ހަމަޖެހިފަ. ޖުމްލަކޮށް އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، ކުޑަ ޤައުމަކަށް ވިޔަސް ވެސް މި ޤައުމު އެ ރައްޔިތުންނަށް، އެ ރައްޔިތުންގެ އުދާސްތައް ދެނެގަނެ، އެންމެ ބޮޑެތި ޤައުމުތަކަށްވުރެ ވެސް ރަނގަޅު އެހީތެރިކަމެއް ފޯރުކޮށް ދީފަ ވާކަން އަޅުގަނޑު މި ފުރުޞަތުގަ ފާހަގަކޮށްލަން. ރާއްޖެއިން ޖުމްލަ އެހީގެ ގޮތުގަ މި ފޯރުކޮށްދެވުނު އަދަދަކީ ޕްރައިވެޓް ސެކްޓާއިން އަޅުގަނޑަށް މީޑިއާއިން އެބަ ފެނޭ، ބައެއް ޕްރައިވެޓް ސެކްޓާގެ ބޮޑެތި ކުންފުނިތަކުން ވެސް ސްރީލަންކާގެ ރައްޔިތުންނަށް ވެދެއްވާފަ ހުރި އެހީތެރިކަން. ޖުމްލަކޮށް އަޅުގަނޑު ދަންނަވާނަމަ، ފައިސާޔާ އަދި އެހެނިހެން ގޮތްގޮތުން މި ފޯރުކޮށްދެވުނު އެހީތެރިކަން ގާތްގަނޑަކަށް 2.3 މިލިއަން ޑޮލަރަށްވުރެ މައްޗަށް އަރާ އެބަ. އެހެމަ ދިވެހިންގެ ދީލަތިކަން މިއިން ސާބިތުކޮށްދޭ. އަދި އޭގެ އިތުރުން އަވަށްޓެރިޔަކަށް ދިމާވާ ކޮންމެ ކަމެއްގަ ދިވެހިން ކުރިއަށް ނުކުމެ، އެ އަވަށްޓެރިޔަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ ކަމުގެ ޔަޤީންކަން މިއަދު އަވަށްޓެރިންނަށް ވެސް ލިބިގެން އެދިޔައީ. އަދި އެއްފަހަރު އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލާފަ ތި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޚާއްޞަކޮށް ޝުކުރު ދަންނަވަމުން ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ތަޢާލާ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވަޒީރު. އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިގެން މި ދިޔައީ، އަޅުގަނޑުމެން މި އެއްކުރި ފައިސާ އަމާނާތްތެރިކަމާއެކީގަ، މިއަދުގެ ވަގުތެއްގަ، ސްރީލަންކާގެ ސަރުކާރާ، ސްރީލަންކާގެ ރައްޔިތުންނާ ހަވާލުކޮށްދެއްވާނެ ކަމަށް ތިޔަ ދެއްވި ޔަގީންކަން. ދެން މީގެ އިތުރުން ދިވެހިންގެ މި އެހީތެރިކަމާ އޭގެ ސަބަބުން ސްރީލަންކާގެ ރައްޔިތުން ފާޅުކުރަމުން ދިޔަ ބައެއް މި ޝުޢޫރުތަކުގެ ވާހަކަ ވިދާޅުވުމުން އަޅުގަނޑު ހިތަށް އަރަނީ، އަޅުގަނޑަށް ސޯޝަލް މީޑިއާއިން މިއަދު ފެނުނު ޕޯސްޓެއްގަ ސްރީލަންކާގެ ވަރަށް ގިނަ ރައްޔިތުންނާ އަދި މި އެކި ޕޯސްޓްތަކަށް ބަލާއިރުގަ ވަރަށް ގިނަ ރައްޔިތުން ހަމަ ތިޔަ ކަންތައް ފާހަގަކުރައްވާފައި. އޭގެ ތެރެއިން ހަމަ ސްރީލަންކާގެ މި ސަރުކާރުގެ ވަރަށް އިސް ބޭފުޅަކު ވިދާޅުވެފައި، ދިވެހިން ޚާއްޞަކޮށް އަޅުމެން މި ހިންގި ޓެލެތޯނާ ގުޅިގެން ވިދާޅުވެފަވަނީ، ދިވެހިރާއްޖޭގެ އާންމު ރައްޔިތުން އަޅުމެންގެ އާބާދީގެ އަދަދާ، އަޅުމެން މި އެއްކުރި ފައިސާޔާ، އަޅުމެންގެ މި އެހީތެރިކަމަށް މި ކުރި މަސައްކަތާ، މި ހުރިހާ ކަމެއް އަޅާ ބަލާއިރުގަ މީ ކުޑަކުޑަ އާބާދީއަކުން ކުރި ވަރަށް އާދަޔާ ޚިލާފު ބުރަ މަސައްކަތެއް ގޮތުގަ. އަދި މިކަމުގެ ސަބަބުން ދިވެހި ރައްޔިތުންނަށް ކުރިއަށް އޮތް ތަނުގަ ދިމާވެދާނެ ކޮންމެ ދެރަ ނިކަމެތި ހާލަތެއްގަ ދިވެހި ރައްޔިތުންނަށް އެހީތެރިވުމަށް ސްރީލަންކާ ސަރުކާރާ ރައްޔިތުން ދަރާފަވާ ދަރަނީގެ ބޮޑުކަމުގެ ވާހަކަ އޭނާ ވިދާޅުވެފަ. އެހެންމަ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ރައްޔިތުންނާ ސިލޯނުގެ ރައްޔިތުންނާ، ދެމެދުގަ މި އުފެދުނު ގާތް ގުޅުމަކީ މީ ވަރަށް އާދަޔާ ޚިލާފު ގުޅުމެއް. އަދި އެ ގުޅުން އިތުރަށް ބަދަހިވެގެން ދިއުމުގެ މި ފުރުސަތަކަށް ނުވަތަ އޭގެ ސަބަބަކަށް އަޅުމެން މި ކުރި މަސައްކަތް ވެގެން ދިޔަ. ދެން އަޅުމެންގެ މި ހަފްލާގަ މި ރަސްމިއްޔާތުގަ ވަޑައިން ތިއްބެވި މީޑިއާތަކުގެ އަދަދަކީ މި ހަގީގަތުގަ މީގަ ބައިވެރިވި މީހުންނާ އަޅާބަލާއިރު ވަރަށް މަދު އަދަދެއް. މި ވަގުތު ބައެއް ކަންކަން ހުރި ގޮތުން ހުރިހާ އެންމެންނަށް މިތަނަށް ވަޑައި ނުގަނެވުނު. އެހެންނަމަވެސް، 40އަށްވުރެ ގިނަ މީޑިއާއެއް އެކަންޏެއް ނޫން، އަދި އެއަށްވުރެ މާ ގިނަ އަދަދެއްގެ މީޑިއާ މީގަ އެކި ގޮތްގޮތަށް އަޅުމެންނާ ބައިވެރި. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ފާހަގަކޮށްލާނަން މީ ޕީއެސްއެމްއާ ދިވެހިރާއްޖޭގެ އެންމެހާ މީޑިއާތައް ގުޅިގެން އެއްބައިވަންތަކަމާއެކީ އެއް ޓީމެއް ގޮތުގަ ކުރި މުހިއްމު މަސައްކަތެއް. މި މަސައްކަތުގެ ނަތީޖާ މިއަދު އަޅުމެން މި ހާމަކޮށް ދިނީ. އެހެންވީމަ، އަޅުގަނޑު އުއްމީދު ކުރަނީ ކުރިއަށް އޮތް ތަނުގަވެސް ޕީއެސްއެމުން އިސްނަގައިގެން ދިވެހިރާއްޖޭ ޤައުމީ އިޖުތިމާޢީ ކަންކަމާ ގުޅޭ މިކަހަލަ އެކި އެކި މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުމެން ޕީއެސްއެމްގެ މެނޭޖްމަންޓުގެ ހަމަ ވިސްނުމެއް. އަދި އެ މަސައްކަތް ކުރިއަށް، އެ މަސައްކަތްތަކުގަވެސް އަޅުގަނޑުމެންގެ ދިވެހި މީޑިއާގެ މި ޓީމު އެއްބައިވަންތަކަމާ އެކީގަ ޕީއެސްއެމްއާ އެކީގަ އޮންނާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އޮތް ވާހަކަ ދަންނަވާލަމުން މި ރަސްމިއްޔާތު ނިންމާލާ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.